พี่น้อง แพรวพราว แสงทอง ออกมาเว้าแล้ว เว้าความรู้สึกที่มีต่อพระเอกซัน พงศธร พี่น้องเอ๋ย หลังจากลาวสัญญาว่าถ้ามีคนเข้ากลุ่มซัน พงศธร ฮอด 1,000 คน ลาวสิออกมาเว้าความรู้สึก พะนะว่านั่นนะ บัดนี้คนเข้ากลุ่มเป็นพันกว่าพุ้นเนาะ ลาวก็เลยจำเป็นออกมาเว้าตามสัญญา ลาวก็ว่า ซันก็เว้าไปแล้วเนาะ เอฟซีหลายคนก็อยากให้แพรวเว้า บ่แม่นแต่อ้อมๆ ไปมาบ่เว้าจักเทื่อ ซันเขาก็พูดแล้วว่าเขาชอบเรา เขาชอบพี่แพรว ซันชอบพี่แพรว พะนะว่า ก็ขอบคุณนะ ว่าซั่นว่า แพรวก็ชอบซันนั่นแหละ ว่าซั่นว่า แปลว่าอีหยังพี่น้อง ซันก็ชอบแพรว แพรวก็ชอบซัน คำว่าชอบนี่แปลว่าฮักแม่นบ่ แปลว่าความรักแม่นบ่ แพรวก็ขอบคุณซันนะ ที่ชอบแพรว พะนะว่านั่นน่ะ หลายคนก็บอกว่าอย่ามายุ่งกับแพรวนะ เดี๋ยวยุ่งกับแพรวแล้วจะเจอคนด่า เจอดราม่าอะไรทำไม แต่เขาก็เข้ามาพี่น้อง ตอนแรกก็ว่าจะเข้ามาทำงานกันเฉยๆ นี่แหละ แล้วแต่ก็ขอบคุณเอฟซีทั้งหลายที่เป็นกำลังใจให้เรา ให้เราเป็นคู่จิ้น หลายคนก็สงสัยเป็นคู่จิ้นหรือคู่จริงนะ พะนะว่า ก็อยากให้ดูกันนานๆ ก็ดูกันไป ดูกันทำงานอะไรทำไมไปก่อน ต้องดูก่อนว่าซันเขารับในสิ่งที่ไม่ดีของแพรวได้ไหม แพรวรับในสิ่งที่ไม่ดีของซันได้ไหม ก็อยากให้ดูกันไปก่อน ดูกันนานๆ เพิ่นว่า โอ้ย สมกับลาวเป็นผู้หลักผู้ใหญ่อยู่ บ่แม่นวัยรุ่นชอบกันเนาะ ชอบกันบ่ทันใดแล้วก็อะไรทำไมกันโลด โอ้ย มันกัน เขาสิว่าเฮาได้ สมกับลาวเป็นผู้หลักผู้ใหญ่อยู่ดอก ลาวก็เลยว่า คบอันเบิ่งกันไปก่อน เบิ่งไปกันไปก่อน พะนะว่าน่ะ แต่ก็ตอนนี้แพรวก็มีความรู้สึกดี ซันเขาซัพพอร์ตอะไรทำไม พะนะว่า พ่อแม่ของซันก็เป็นคนที่ดี รู้สึกว่าเป็นผู้หลักผู้ใหญ่ที่อบอุ่น แม่โอ พ่อลบนี่กัน เฮ็ดให้แพรวรู้สึกอบอุ่น ทั้งป้าทั้งยายอะไรทำไม พะนะว่านั่นน่ะ เอ้ย ลาวเว้าดีๆ ข้อยสิฟัง ข้อยสิลองฟัง ให้ซุมเจ้าฟังว่าลาวว่าจั่งใดพี่น้องเอ๋ย นานๆ อยากแบบ เขาเรียกว่าอะไร อยากเรียนรู้กันไปนานๆ พระเอกเขาชัดเจน ยอมรับว่าเขาชัดเจน ผมชอบอะไรเงี้ย ผมชอบเขา ผมชอบพี่แพรวอะไรอย่างเงี้ย แพรวก็ตอบตรงๆเลยว่า อ่ะ แพรวก็ชอบเขา ชอบเขาแหละ แต่ แต่ มันต้องเรียนรู้ เรียนรู้ มันต้อง นั่นละพี่น้อง ซันก็ชอบพี่แพรว แพรวก็ชอบเขาแหละ ว่าซั่นว่า โอ้ย ซุมเอฟซีทั้งหลายยิ้มจนปากฉีกฮอดตางอนพุ้นน่ะพี่น้อง ดีใจหลายเนาะ หลายคนก็ซุกหลังเข้า ซุกหลังเข้า อยากให้เขาเจ้าได้คบกันพี่น้องเอ๋ย เอฟซีเพิ่นก็ดีใจเป็นตาหน่าย คนฮักก็เข้ามาชื่นชมเด้อ ผู้ใดบ่ชอบก็เลื่อนผ่าน เลื่อนผ่านพี่น้อง อย่าแวะเข้ามาด่ามากัน อย่าสู่แวะเข้ามาฮ้ายกัน อยู่เฮือนไผเฮือนมันเนาะ คันรู้สึกว่าเฮารู้สึกบ่ดีต่อกันน่ะ คันย่างกายเฮือนกันแล้วมันสิได้โยนค้อนใส่กันนะ ต่างคนต่างอยู่พี่น้องเอ๋ย ผู้เพิ่นฮักเพิ่นก็เชียร์ ผู้เพิ่นบ่ฮักก็เลื่อนผ่านก็แล้วกันเนาะ กองเชียร์เพิ่นก็เชียร์กันเนาะ ซุมบ่เชียร์ก็อย่าฟ้าวมาตัดสินด่าความนั้นด่าความนี้ โอ้ย เว้าพื้นแพรวพราวนี่ถืกด่ามาเป็นปีแล้ว ผู้อันด่าก็เซาด่าซะเถาะ อย่าสู่ด่ายาวนาน อย่าสู่ด่ายาวนาน ด่ามาราธอน ด่าโดนคักหลาย เห็นว่ากะได้เนาะเอ้ย อย่าสู่ไปตัดสินว่าผู้นั้นดี ผู้นั้นบ่ดี ผู้นี้ชั่ว ลงโทษเขาจั่งซั้นจั่งซี้ ผลที่เขาเฮ็ดกรรมนั่น เขาสิได้รับผลกรรมเขาเองดอก จ่ายมบาลสิลงทาสโทษเขาเองดอก ส่วนที่ผิด ส่วนที่ผิดแล้วกัน ลาวก็ยอมรับผิดไปแล้ว ขอโทษขออภัยไปแล้ว อันนั้นผลกรรมลาวก็สิได้รับเอาดอก เฮาอย่าสู่ไปลงโทษเขา ด่าเขาความนั้นความนี้หลาย การด่าคนด่าไปลงโทษเขาไปตัดสินเขานะ ข้อยสิเว้าสู่ฟัง มันเป็นบาปเด้อ ขนาดจ่ายมบาลที่มีหน้าที่ลงโทษ หน้าที่ตัดสินโดยตรง ยมบาลนี่ก็ยังเป็นกึ่งเทพกึ่งมารเด้ ช่วงหนึ่งเพิ่นก็ได้เสวยสุข อีกช่วงระยะหนึ่งเพิ่นก็ได้รับทุกข์ของผลกรรมที่เพิ่นตัดสินลงโทษผู้นั้นผู้นี้ พี่น้องเอ๋ย ครั้งหนึ่งพระพุทธเจ้าเสวยชาติเป็นพระเตมีใบ้ พ ระเตมีเป็นหยังจั่งเป็นใบ้ พระเตมีนี่เป็นพระโอรสเด้ เป็นลูกชายพระราชาเด้ ครั้งหนึ่งเพิ่นอายุประมาณ 2-3 ปีนี่ล่ะ พ่อเพิ่นมาจับเพิ่นนั่งอุ้มใส่ตักนี่ พ่อเพิ่นเป็นพระราชา จับพระเตมีนั่งอุ้มใส่ตัก ตอนนั้นตัดสินคนทำผิด จับไปลงโทษ จับไปประหารชีวิต จับไปจำคุก พระเตมีนั่งอยู่ตักนี่ เห็นพ่อตัดสินโทษ คนก็เลยอัตโธอัตถังระลึกชาติได้ ว่าชาติก่อนๆ พุ้นลาวก็เคยเกิดเป็นพระราชา ไปตัดสินลงโทษคนจั่งซี้ล่ะพี่น้องเอ๋ย เฮ็ดให้ตกนรกอยู่เป็นหมื่นๆ ปี ลาวก็เลย โอ้ย บ่เป็นแล้ว พระราชาบ่เป็นแล้ว บ่อยากตัดสินคน นับตั้งแต่มื้อนั้น ลาวเลยบ่ปากบ่เว้า เฮ็ดลอยเปี้ยเสียขา บ่ลุกบ่ย่าง เป็นพระเตมีใบ้แต่ผัดมื้อนั้นเป็นต้นมา จนมาฮอดเป็นบ่าวพุ้นน่ะ บ่ลุกบ่ย่าง บ่ปากบ่เว้า ซุมปุโรหิตก็เลยมาต้วยว่าเป็นกาลีบ้านกาลีเมือง พ่อเพิ่นเลยเอาไปถิ่มอยู่กลางโคกกลางป่าพุ้นตั๊ว เพิ่นอดทน ยอมทำตนเป็นคนใบ้อ่อนเปี้ยเสียขา เนื่องจากว่าไม่อยากตัดสินคน การตัดสินคนมันเป็นบาป แม้นว่าเขาทำผิดแล้วเราไปลงโทษเขา เราก็เป็นบาปเหมือนกัน พระเตมีเคยเป็นพระราชาไปลงโทษคน เคยก็ตกนรกมาเป็นหมื่นๆ ปี ฉะนั้นเฮาปุถุชนคนธรรมดาอย่าไปหาตัดสิน เจ้าชั่วจั่งซั้น เจ้าชั่วจั่งซี้ เฮาสิเป็นบาป เอาละ เฮาก็ว่าเขาพอเฮียพอแฮงแล้ว ตัดสินลงโทษเขามาเป็นปีแล้วละ บัดนี้ก็สงบปากสงบคำซะ ก่อนที่เฮาสิบาปหลายไปกว่านี้ พี่น้องเอ๋ย เขาก็ได้รับผลของกรรมเขา เขาพอเฮียพอแฮงแล้วละ ก็ถืกคนซังพอเฮียพอแฮงแล้วละ แนวใดบ่ดีเขาก็ขอโทษแล้ว อันนี้เขา แนวใดดีเขาเฮ็ดดีก็ย้องเขาแน่ เห็นว่ากระไดเนาะเฮ้ย เฮาบ่ฮักก็เลื่อนผ่าน อย่าไปหาตัดสินเขาปานนั้น โอ้ย เห็นบ่ ข้อยเว้าไปฮอดใดแล้ว มื้อนี้ข้อยมาเว้าถึงความรัก เขาเว้าถึงความชอบซะเนาะ ลาวบ่ว่ารัก ลาวเว้าว่าชอบ ซันก็ชัดเจนว่าชอบแพรว แพรวก็ชอบซันนั่นแหละ แต่ก็อยากดูๆ กันไปก่อนนะ FC ทั้งหลายดูๆ กันไปก่อนนะ เว้าส่ำนี้ละ บ่เว้าอีกดอก คนขิวก็สิมี เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ